హే వెల్కమ్ టు మై ఛానల్ అనగా. ఈరోజు వీడియోలో సింగర్ సోయింగ్ మెషిన్ అన్బాక్సింగ్ చూసేద్దాం. ఇక్కడ నేను తీసుకున్నాను సింగర్ సోయింగ్ మెషిన్. మోడల్ నెంబర్ వచ్చేసి 3505. ఇది నేను డైరెక్ట్ షోరూంలోనే తీసుకున్నాను, నాట్ ఆన్లైన్. ఇక్కడ మనకు ఇన్సైడ్ యాక్సెసరీస్ ఏమున్నాయి అని చెప్పేసి బాక్స్ మీద ఆల్రెడీ ఇచ్చేసాడు. నెక్స్ట్ ప్యాకింగ్ అంతా థర్మోకోల్ షీట్స్తో వచ్చేసింది. ఫస్ట్ మనకి ఇన్స్ట్రక్షన్ మాన్యువల్ ఇచ్చాడు. ఇందులో మ్యాక్సిమం బేసిక్ ఇన్ఫర్మేషన్ అంతా ఇచ్చారు. ఇది వచ్చేసి ఫుట్ పెడల్. ఫుట్ పెడల్ ప్రెస్ చేస్తూ మనం స్పీడ్ని కంట్రోల్ చేయొచ్చు. ఇక్కడ మనకి 1 కార్డ్ వచ్చేసి మెషిన్కి కనెక్ట్ చేయడానికి, 1 కార్డ్ పవర్ సప్లైకి ఇచ్చారు. మెషిన్ సైడ్కి వచ్చేసి మనకు సాకెట్ ఇచ్చారు అండ్ పవర్ ఆన్ అండ్ ఆఫ్ బటన్ ఇచ్చారు. ఫుట్ పెడల్ 1 కార్డ్ మనము ఇక్కడ కనెక్ట్ చేసుకోవాలి 1 సాకెట్కి. ఇప్పుడు చూపిస్తున్న డయల్ ప్యాటర్న్ డయల్. ఇందులో నార్మల్ స్టిచ్, జిగ్జాగ్ స్టిచ్, బటన్ హోల్ స్టిచ్, ఐ థింక్ 34 or 35 ప్యాటర్న్స్ ఇచ్చారు. ఇప్పుడు చూపిస్తున్న డయల్ వచ్చేసి లెంత్ అడ్జస్ట్మెంట్ డయల్. ఇది యూస్ చేసి మనం స్టిచ్ యొక్క లెంత్ని అడ్జస్ట్ చేసుకోవచ్చు. నెక్స్ట్ ఇది విడ్త్ డయల్. స్టిచ్ యొక్క విడ్త్ వచ్చేసి మనం ఈ డయల్ యూస్ చేసి చేంజ్ చేసుకోవచ్చు. నెక్స్ట్ వచ్చేసి టెన్షన్ డయల్. ఇది మనం థ్రెడ్ టెన్షన్ని చేంజ్ చేసుకోవడానికి ఈ డయల్ యూస్ చేసి సెట్ చేసుకోవచ్చు. ఇప్పుడు చూపిస్తున్నది స్పూల్ హోల్డర్. ఇక్కడ మనం థ్రెడ్ పెట్టుకోవడానికి దీన్ని యూస్ చేస్తాము. ఇది వచ్చేసి బాబిన్ వైండర్. ఇక్కడ మనం బాబిన్కి థ్రెడ్ చుట్టడానికి ఇది యూస్ చేస్తాము. ఇది యాక్సెసరీ స్టోరేజ్. ఇందులో మనకి బేసిక్ యాక్సెసరీస్ ఇచ్చారు. ఏమి ఇచ్చారో చూసేద్దాం. ఎక్స్ట్రా నీడిల్స్ ఇచ్చారు. ఇంకా 3 బాబిన్స్ ఇచ్చారు. ఇది వచ్చేసి స్పూల్ హోల్డర్. ఇది జిప్పర్ ఫుట్. నెక్స్ట్ బటన్ సేవింగ్ ఫుట్. ఇది కూడా స్పూల్ హోల్డర్ అండ్ జిగ్జాగ్ ఫుట్. ఇది బటన్ హోల్ ఫుట్. నెక్స్ట్ స్క్రూ డ్రైవర్, 1 ప్లేట్, బ్రష్ ఇచ్చారు. బ్రష్ బ్యాక్ సైడ్ వచ్చేసి రిప్పర్ ఇచ్చారు. ఇది ఎడ్జ్. మనకి ఇన్సైడ్ ఆల్రెడీ బాబిన్ హోల్డర్ అండ్ 1 బాబిన్ ఇచ్చారు ఎక్స్ట్రా. నీడిల్ కూడా ఒకటి ఇచ్చారు. అండ్ కవర్ కూడా ఇచ్చారు. నెక్స్ట్ కమింగ్ వీడియోస్లో ఈ మెషిన్ డెమో కూడా ఇస్తాను, ఎలా యూస్ చేయాలి అని చెప్పేసి. అండ్ స్టిచ్చింగ్ వీడియోస్ కూడా పెట్టడానికి ట్రై చేస్తాను. ఈ వీడియో మీకు యూజ్ అయింది అనుకుంటున్నాను. ఫర్గట్ టు సే 1 థింగ్, దీనికి హ్యాండిల్ కూడా ఇచ్చారు క్యారీ చేయడానికి కూడా. సో థ్యాంక్స్ ఫర్ వాచింగ్.
ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోండి.